มันมีหยังดีเต้าญาติตางธรรมนะ ญาติตางธรรมนะ ขนาดญาติตั๋วเองตี้เกิดมาจากตี้เดียวกั๋นนะ บางทีมันก็แบ่งสมบัติกั๋น อะหยังกั๋น ผิดเถียงกั๋น บ่ไปมาหาสู่กั๋นนะ นี่ก็มีนะ แต่ญาติตางธรรมอะ บ่ว่ามาจากจังหวัดไหนตี้ใด มันปะกั๋นเสมือนบ่เกยมีใผตี้จะมาหน้าจดใส่กั๋นนะ ยิ้มแย้มแจ่มใสกั๋นเนี่ย นี่แหละ พวกเฮาจะปากั๋นในตางตี้ดีนะ ปาในตางตี้ดีเนาะ บ่ตกต่ำกั๋นแล้วกั๋นนะ บ่ตกต่ำกั๋นแล้วกั๋นนะ โอ้ ตี้เป๋นป้อออกนะ ก็เลยนึกเถิงว่า โอ้ เป๋นอย่างอี้เองกานี่ โอ้ ผมก็บ่ฮู้หรอกว่าเป๋นคนมาเกิด โยมจะไปฮู้ได้ไง เพราะโยมมีจิตละเอียดอะ อาตมาภาพนี่เป๋นตุ๊เจ้า ก็ปอจะฮู้ว่า ปี้จายหรือว่าอ้ายตั๋วเก่าเนี่ย บุญบ่ทำกรรมบ่ก่อ ก็เลยได้มาเกิดเป๋นงัว และตี้ต๋ายคือตรอมใจ๋ต๋ายนะ ตรอมใจ๋ต๋าย กิ๋นแหนงนะ กิ๋นแหนงว่าชีวิตตั๋วเองตี้ผ่านมา มีเงินมีทองแต๊ แต่บ่ได้ทำบุญหยังสักอย่างนะ เปิ้นบอกว่าคนเฮาน่ะ ตี้ว่ารวยศีลทานไพร่บ้านโตน่ะ เนี่ยเป๋นสิ่งสำคัญนะ อย่างสมมุติบางคนเปิ้นมีเงินแค่ 100 บาท เปิ้นสามารถฮอม 10 บาทได้ แสดงว่าเปิ้นรวยแล้วนะ แต่บางคนมีเงินเป๋นแสนเป๋นล้าน บ่ฮอมเลยนี่ แสดงว่ายังจ๋นอยู่ ยังจ๋นอยู่ เพราะว่าเขายังมีความต้องก๋านอยู่ นี่แหละก๋านวัดของในกำสั่งสอนพระพุทธเจ้าน่ะ ผู้หื้อเนี่ย มือจะอยู่สูงกว่าผู้ฮับ เนี่ย สังเกตดูเต๊อะ เพราะจิตใจ๋มันสูงกว่าน่ะ จิตใจ๋มันสูงกว่า แล้วก็นี่คือครูบาได้ติดค้างตี้แล้วมานี่นะ เรื่องของสองคนปี้น้องอะ เป๋นคติเตือนใจ๋อย่างดีนะ และแหมเรื่องก็คือเรื่องตี้เกิดขึ้นตี้จังหวัดเจียงใหม่ ก็คือเรื่องของตี้ว่ามีเจดีย์เนาะ ตี้อยู่ฮิมเทศบาลของเจียงใหม่เนาะ บางผู้บางคนก็ขับรถผ่านไปผ่านมาบ่ดาย บ่ฮู้ว่าเจดีย์นี่ พระธาตุเนี่ยเปิ้นสร้างเปื้ออะหยัง ตี้เปิ้นสร้างเปื้อจะได้นึกเถิงคุณงามความดีของคนคนนึ่งนะ จะเป๋นคนของล้านนาเฮาเนาะ ต๋อนนั้นเจียงใหม่เฮาตกอยู่ในครอบครองของพม่าอยู่ มันมีคนพม่าตี้ว่าดำน้ำได้เมิน ไปแข่งกั๋นตี้ไหนก็ได้ตี้นึ่งหมดอะ แต่ก็มาแข่งกับคนเจียงใหม่เฮา ล้านนาไทยเฮา แล้วมีลุงคนนึ่ง แต่ว่าบ่จ๋ำจื้อแล้วเนาะ เปิ้นบอกจื้อนะ อาสาจะดำน้ำแข่งกับพม่าเนาะ กับพม่า สมัยเก่าเนี่ยเปิ้นแข่งกั๋นนะ เปิ้นแข่งกั๋นเอามา อันนี้กั๋น ใผมีความสามารถอะหยังต่างๆ เนี่ย เหมือนกับบ่าเดี่ยวนี่ก็เหมือนกั๋นนะ อย่างเปิ้นฮ้องเพลงกั๋น ดวลเพลงชิงทุนของอะหยังสะบะสะเปะเนี่ย จ๋นมีคนดังข้ามคืนนะ ดังข้ามคืนจากตี้บ่มีหยังกับมีเงินมีทองเป๋นล้านเนาะ แล้วก็ได้ไปแสดงตี้หั้นตี้นี่ นั่นก็คือเปิ้นหื้อโอกาสเนาะ เปิ้นหื้อโอกาสในก๋านแสดงความสามารถ แสดงความสามารถ อย่างเจียงใหม่เฮาอะเนาะ ดวลเพลงชิงทุนนี่ก็มีก๋ำลังได้แชมป์นะ อันว่าน้องแก้ม น้องแก้มปริญญานะ ก็จะได้ไปกี่สมัยก็ยังบ่ฮู้อะนะ อันนี้เปิ้นเปิดโอกาสหื้อทุกคนได้แสดงความสามารถเนาะ บ่เกี่ยวกับคุณจะอยู่ตี้ไหนหรอก คุณก็สามารถแสดงความสามารถได้ ได้ความสามารถได้ สมัยเก่าเขาบอกว่า โอ้ คนสุพรรณเสียงดี ก็เปิ้นเป๋นเครือญาติกั๋น เปิ้นฮู้จักกั๋นเนาะ แล้วเวลามาแข่งแต๊ๆ ก็ยังบ่ได้อะ ยังบ่ได้ตี้นึ่งเนาะ ยังบ่ได้ตี้นึ่ง นั่นล่ะ เปิดโอกาส เปิดโอกาส บางคนมันมีโอกาสเนี่ย อย่างนักมวยก็ดีน่ะ นักมวยต่างประเทศหยัง ตี้เปิ้นยากจ๋นน่ะ มันมีโอกาสตี้จะมาฝึกฝน เพราะมันมีเงินมาหัดเนี่ย ลองเอาพวกกานา พวกเอธิโอเปีย พวกอย่างมาหัดปะกะ ได้เป๋นแชมป์แน่นอนน่ะ แต่มันมีโอกาสน่ะ มันมีเงินนะ มีเงิน เพราะว่ามีเงินตี้จะมาฝึกฝนน่ะ โอกาสมันบ่หื้อ ทีนี้เปิ้นก็มาแข่งกั๋น แข่งในก๋านดำน้ำว่าใผจะดำได้เมินกว่ากั๋น โอ้ พม่าตี้ดำได้เมินน่ะ ก้านเหรอ ก้าน โผล่มาก่อน คนเมืองเฮาก็เลยชนะ เลยชนะ ชนะเพราะหยัง เพราะเสียชีวิต เสียสละตั๋วเองนะ อาจจะเอาบ่าหินก้าหยังก้ามัดตั๋วเองลงลุ่ม บ่หื้อมันขึ้นมาน่ะ ก็เลยชนะพม่าน่ะ พม่ามันเก่งก็จริงน่ะ แต่ว่ามันบ่ได้เสียสละชีวิตนะ แต่คนเมืองเฮาเนี่ย ได้เสียสละชีวิตเปื้อชาติบ้านเมืองเนาะ แต่ก่อนล้านนาเฮานี่มันก็เป๋นประเทศประเทศนึ่งนะ มันเพิ่งจะมารวมกับสยามเมื่อ ร.5 นี่บ่ได้หรอก เมื่อ ร.5 เนี่ย แต่ก่อนมันก็เป๋นประเทศนึ่งน่ะ ก็เลยมารวมกับสยาม กับกรุงเทพฯ สมัย ร.5 เปิ้นก็เอาเจ้าดารารัศมีเนาะ ไปเป๋นพระชายาของ ร.5 ก็เลยรวมกั๋นว่าล้านนากับสยามนี่เข้าเป๋นประเทศไทยน่ะ อ๋อ แต่ก่อนประเทศไทยเลยว่าสยาม โอ้ เก่งล้านนาไทยเฮาตี้ว่าครูบาอู้อะ ปุ๊บ มองโกยังชนะมองโกนะ โอ้โห มันบ่ใจ้สะเด็กสะน้อยน่ะ มองโกนี่มันยอดขนาดเลยอะ มันเก่ง มันฮบเหียยุโรป มันอะหยังรัสเซีย รัสเซียหยังผ่านมาหมดอะ มันใจ้พื้นราบเนาะ มันเก่งอะ เก่งธนู เก่งหยัง มีความแข็งแรงน่ะ แต่มาก้านล้านนาเฮา เพราะว่าพื้นเพของล้านนาเฮาเนี่ย มันเป๋นป่า เป๋นเขา เป๋นดอย หมู่นี้มันชินน่ะ แล้วแถมปอมีไข้มาเลเรีย ไข้หยังอะ ในตี้สุดมันก็ก้าน ทีหลังมาก็เลยยังว่านั่นกะ ก้านนั่นกะ คนตี้เป๋นหัวหน้าก็เลยถูกประหารชีวิต ทีหลังก็จะยกทัพมาตี๋ล้านนาเหมือนกั๋น แต่ป้อขุนเวียงลายมหาราชก็เลยใจ๊วิธีแบบอ้อมช้อมเนี่ย ส่งเครื่องบรรณาการไปหื้อหยัง มันก็เลยยอมกั๋นเนี่ย เออ มันยอมละ เฮาบ่ต้องไปเสียผู้คนน่ะ เฮาบ่ต้องเสียผู้คน นี่แหละ คนนี่เปิ้นก็เลยเสียสละชีวิตตั๋วเอง เปื้อชาติบ้านเมืองน่ะ เปื้อชาติบ้านเมือง ก็เลยต๋าย หรือว่าต๋ายอะ เสียสละชีวิตตั๋วเองเปื้อผู้อื่น ต๋ายเปื้อบ้านเมืองน่ะ เปิ้นก็หันว่า เนี่ย สังเกตว่าตี้เปิ้นทำอนุสรณ์นะ เปิ้นบ่เกยตี้ไหนพ่อง ทำอนุสรณ์ความหัน คนหันแก่ตั๋ว มีก่อ มันบ่มีนะ แต่ส่วนมากตี้ไปทำอนุสรณ์ของความเสียสละ แสดงว่าคนคนเนี่ยเสียสละเปื้อบ้านเมือง เปิ้นก็เลยสร้างเจดีย์นะ ไว้หื้อคนกราบไหว้บูชานะ ถ้าเฮาศึกษาความเป๋นมานะ ฉะนั้นก๋านตี้คนบางผู้บางคนเนี่ย ถ้าใค่ทำบ่ดีเนี่ย มันจะบ่มีใผสร้างอนุสรณ์ไว้ มันมีเรื่องเรื่องนึ่ง เศรษฐีน่ะ มีลูกสามคน เป๋นลูก สี่คนกั๋นก้าหา เดี๋ยวจะทวนผ่อเนาะ ว่ามันจะมีสามหรือสี่กั๋นแน่ ลูกเศรษฐีคนเนี่ย มีลูกสาว ทีนี้ลูกสาวแต่ละคนเนี่ย ก็หน้าต๋าดีด้วย หน้าต๋า อู้ง่ายๆ ว่า ใผก็ชอบนะ ใผก็ชอบ แต่นิสัยบ่ค่อยดีเต้าใด คนตี้นึ่ง นิสัยเจ้าชู้ คล้ายๆ ว่า ป้อจายเนี่ย ก็ซ้ำหน้านะ มันซ้ำหน้า คนตี้นึ่งนะ คนตี้สองนี่ สี่คนแต๊เฮ้ย คนตี้สองนี่ชอบขี้ลัก ขี้ลักนี่หมายความว่าลักของเปิ้นน่ะ ไปตี้ไหนก็ชอบเอาของคนอื่นมาเป๋นของตั๋วเก่าเนี่ย ถ้ามันไปร้านค้ามันได้เข็มสักเล่มมันก็เอาละ คนตี้สามนี่ กิ๋น โอ้ กิ๋นฮู้จักอิ่มอะ กิ๋นติ๊กๆ อะ กิ๋นจุนะ กิ๋นจุ กิ๋นจุ แล้วคนตี้สี่นี่ เป๋นคนชอบยุแหย่คนอื่นหื้อผิดเถียงกั๋น สมมุติว่าคนนี้เปิ้นดีกั๋นอยู่น่ะ ผัวเมียเปิ้นดีกั๋นอยู่ ไปยุแหย่ผัวเมียกั๋น หื้อเปิ้นผิดเถียงกั๋น ในตี้สุด ผัวเมียก็ผิดเถียงกั๋น เลิกกั๋นไปก็มี บางทีเปื้อนฝูงอยู่ตวยกั๋นมาเมินน่ะ อันหมอนี่ก็ไปยุแหย่ว่า เออ คนนั้นว่าอย่างอั้นว่าอย่างอี้น่ะ จะไปบอกใผเน่อ อันอี้สร้างเรื่องขึ้นมาน่ะ ในตี้สุดสองคนนี่ก็เลยบ่คบกั๋น ทั้งๆ ตี้คบกั๋นเมิน เพราะแม่ญิงคนนี้ชอบยุแหย่ เศรษฐีก็มานึกในใจ๋ว่า ลูกเฮาสี่คนเนี่ย เฮาจะเยียะอย่างใดดีอะ เปิ้งบ่ได้สักคน งามแต๊ บางผู้บางคนนี่นะ งาม แล้วก็ยิ่งแหมกำนะ มันมีคนคนนึ่งตี้ว่าน่ะ ไอ้หนุ่มตี้ว่าในรุ่นราวคราวเดียวกั๋น บ่ใค่อู้ละ บ่ใค่อู้ หยิ่งยโส หยิ่งยโส ถือตั๋วถือต๋นนะ ว่าเป๋นคนงาม ไอ้หนุ่มนี่ก็เลยคล้ายๆ กับคนเปิ้นแอ่วสาวเนาะ บ่าเดี่ยวนี้บ่มีละ วิธีแอ่วสาว สมัยเก่ามีก่ะ ไปแอ่วสาว ไอ้หนุ่มหมู่นี้ก็เลยแต่งเรื่องขึ้นมาก่ะ สมมุติว่า อีน้อง น้องแก้วตาเนาะ สมมุติเนาะ น้องแก้วตาเนาะ มันไอ้หนุ่มอะ น้องแก้วตานี่มันก็งามดีเนาะ นี่ โอ้ แต่มันมีอย่างนึ่งนะ ขนต๋ามันยาวไปหน้อย ถ้ามันตัดขนต๋าเนี่ย โอ้ สุดยอดเลยนะ ไอ้หนุ่มหมู่นี้ก็เลยตั้งเรื่องขึ้นมานะ น้องแก้วตาก็บอก ใผจะแต๊หรอกคะ เขาบอกว่าถ้าตัดขนต๋านะ มันจะงามกว่าเก่า ไปตัดขนต๋าตั๋วเก่าก่ะ แปลกกั๋นนะ ขนต๋าเนี่ย มันอยู่ใก้เฮาตี้สุด แต่เฮาบ่หันนะ เฮาบ่หันขนต๋านะ แต่ทุกคนมีขนต๋าหมดอะ แต่เฮาบ่หันขนต๋า มันเหมือนอวัยวะของเฮาทุกสิ่งทุกอย่างตี้เฮาใจ๊ทุกวันเนี่ย เวลามันอยู่กับเฮา เฮาบ่ค่อยฮู้จักบุญคุณของมันนะ แต่เถิงเวลามันจากไปละ อย่างเขี้ยวเนี่ย เขี้ยวเฮาเนี่ย ถ้าเฮาอยู่กับเฮาเนี่ย ขบหยังก็ได้อะ เออ เถิงเวลาแก่มาละ เอาละ หล่อนไปละ ขบอะหยังมันก็ตึงเหมือนของแต๊เนาะ มันเหมือนของแต๊เนี่ย เฮาก็นึกเถิงบุญคุณละ โอ้ ละก่อนมันเกยอยู่กับเฮา เฮาบ่เกยสนใจ๋เต้าใดดอกอี้นะ ขนต๋าเหมือนกั๋น เวลาเฮาหลับเนี่ย มันก็จะทำเฮาหลับได้ ทีนี้น้องนี่มันตัดขนต๋า มันก็ไปจี้ก่ะ หลับบ่ค่อยได้ หลับบ่ได้ นี่ มันมีประโยชน์นะ มันกรองสิ่งตี้ก่อนจะไปเข้าหาต๋าเฮาเนี่ย เป๋นขี้ฝุ่น เป๋นหยังต่างๆ เนี่ย แต่คนเฮาส่วนมากจะบ่กึ๊ดเถิงนะ จะบ่กึ๊ดเถิงของตี้มีอยู่กับเฮานะ อวัยวะตี้มีอยู่กับเฮามีประโยชน์มากเลย ทุกอย่างเนี่ย ทำงานของใผของมันเนาะ เออ ต๋าก็มีหน้าตี้ผ่อเนาะ หูมีหน้าตี้ฟัง ปากมีหน้าตี้อู้ โอ้ แบ่งหน้าตี้ของใผของมัน โดยตี้ว่าบ่ต้องไปแทรกแซงกั๋น บ่ต้องไปแทรกแซงกั๋น คนตี้นึ่งนี่เป๋นคนเจ้าชู้ คบกับใจ๋ บ่เลือกละ คนเจ้าชู้นี่ประโยชน์จะขึ้นต้นงิ้ว ขึ้นต้นงิ้ว อย่างเรื่องครูบัวไข่อย่างนั้นนะ ครูบัวไข่นี่ ตี้ได้เกิดแห่งจาติเนี่ย เป๋นเด็ก ทายทนายเนี่ย ตี้ระลึกชาติได้ มันเป๋นเจ้าชู้ แต่ว่าต๋อนนั้นมันโดนเปิ้นยิงน่ะ โดนเปิ้นยิงต๋าย ครูบัวไข่ต๋าย วันตี้ศพของครูบัวไข่ แม่ญิงมาเป๋นสามเป๋นสี่นะ เจ้าชู้เนาะ แต่ทีนี้กลับมาเกิดแหมครั้งนี่ จ๋ำได้หมดอะ จ๋ำลูกตั๋วเก่า มันจ๋ำเถิงขนาดนี้นะ จ๋ำเถิงขนาดว่า ต๋อนแกต๋ายน่ะ แกมีปืนน่ะ แล้วมันมีเลขทะเบียนปืนด้วยนะ ลูกตี้เก็บไว้ยังบ่ฮู้ว่าเลขทะเบียนปืนมันเลขอะหยัง แต่ครูบัวไข่กลับมาเกิดแห่งชาติเนี่ย เป๋นเด็กชายชนัยนี่ จ๋ำเบอร์ปืนตั๋วเก่าได้อะ ลองกึ๊ดผ่อเต๊อะ มัน ในพุทธศาสนาเฮาเนี่ย กล่าวว่าคนเฮาบ่สามารถตี้เลือกเกิดได้ ทุกคนน่ะ ต๋ามกรรมของใผของมันเนาะ ครูบัวไข่มาเกิดเป๋นเด็กชายชนัยนี่ แกก็เล่าหื้อฟังว่า ต๋อนต๋ายนะไปเยียะใด แกว่า คือต๋นเดียวอะ เนี่ย อย่างเปิ้นว่าเนี่ย วิมานฉิมพลีน่ะ ขึ้นตรงนี้แล้วมีก๋าด้วยนะ เขาถึงมีกาเมสุมิจฉาจารเวรนี่ มีก๋า ถ้าเฮาจ้าบ่ได้นะ จ้าเขาก็เอาหอกน่ะ ตั้ง ถ้าขึ้นไปเถิงบน ก๋าก็ อันนี้ก๋า ก๋าก็สับอะนะ เนี่ย ขึ้นขึ้นลงลง ขึ้นขึ้นลงลงอะ แกว่า แกเจอจริง แกเจอก๋าจริงอะ แล้วปิ๊ก เกิดมาจากนี่ก็เจ็บต๋าล่ะ เจ็บต๋า อันนี้ก็เป๋นเรื่องตี้เกิดขึ้นนะ เปิ้นก็เอามาออกทีวีออกหยังกั๋นเนาะ นี่ ตี้ว่าครูบัวไข่นี่นะ คนตี้นึ่งเจ้าชู้ คนตี้สอง อย่างว่านั่นน่ะ ขี้ลัก ไปตี้ไหนก็ลักตี้หั้นน่ะ มันเผลอบ่ได้ คนตี้สามนี่ กิ๋นติ๊กๆ อะ กิ๋นจุ คนตี้สี่นี่ชอบยุยงคนอื่นหื้อผิดเถียงกั๋น ในตี้สุดป้อแม่ก็มาตกลงกั๋นว่า เอาอย่างใดดีวะ ลูกสาวเฮาสี่คนเนี่ย เอาใส่เรือดีกว่า ลอยแพดีกว่า ใส่เรือลอยแพไปละ ลอยแพไปต๋ามมหาสมุทรเนาะ น้ำคงจะนักอยู่ ลอยแพไป ทีนี้มันมีโจ๋รสลัด โจ๋รสลัดก็คือโจ๋รตี้ปล้นน่ะ ปล้นเกี่ยวกับเปิ้นลงทะเลเนาะ เปิ้นลงทะเลมันชอบปล้น ปล้นเอาของคนอื่นเปิ้นน่ะ ตี้เปิ้นมาทางเรือเนาะ บ้านเฮานี่คงจะบ่หันเต้าใดนะ ถ้าคนภาคกลางนี่ก็จะมีเกี่ยวกับเรือ เขาเรียกว่าโจ๋รสลัด โจ๋รสลัด โจ๋รสลัด ก็มาปะแม่ญิงสี่คนเนี่ยก่ะ โอ้ หน้าต๋าก็ดี อย่างใดมาอย่างใดไปอย่างใดนี่ โจ๋รสลัดนี่มันก็มีลูกน้องนะ ปล้นเอาของ ปล้นเอาของเปิ้นน่ะ มีอาชีพอย่างเดียวเนี่ย คือปล้นเอาของเปิ้น ก็เลยถามไถ่ว่า เออ อี่น้อง สี่คนเนี่ย หน้าต๋าก็จะดีน่ะ แล้วจะใดมาอย่างอี้เนี่ย เป๋นจะใดอ่ะ เป๋นจะใดมา ไปมาอย่างใดอ่ะ โจ๋รมันก็ถามเนาะ อี่น้องสี่คนก็ถามว่า เจ้าเขานี่ ป้อของเจ้าเขานี่เป๋นเศรษฐีนะ แต่ว่านิสัยของเจ้าเขาเนี่ย มันเสียไปคนละอย่างนะ เจ้าคนแรกก็เป๋นคนเจ้าชู้ หันป้อจายหล่อๆ บ่ได้อะ คนตี้สองก็ เจ้าก็ชอบขี้ลัก มันตึงไปตี้ไหนตึงใค่ลักของเปิ้นติ๊กๆ อะ มันตึงอยู่บ่ได้ ผ่านใดมันได้เด้อ มันถ้าลักของเปิ้นนี่มันม่วนว่ะ เออ มันแปลกกั๋น คนตี้สามว่า เจ้าหันหยังเจ้าก็จะกิ๋นน่ะ หันทุเรียนก็จะกิ๋นทุเรียนน่ะ หันอะหยังก็จะกิ๋นน่ะ มันใค่กิ๋นติ๊กๆ อะ คนตี้สี่ก็ว่า คนตี้สี่นี่ก็ เจ้านี่ถ้าหันคนอื่นเปิ้นดีกว่านี่ เจ้าตึงทนบ่ได้ ทนบ่ได้อะ เจ้าก็อยากจะยุยงหื้อเปิ้นผิดเถียงกั๋น ม่วนดีวะ เออ โจ๋รสลัดก็มานึกในใจ๋ เออ เฮาพิจารณาอย่างใดดี แม่ญิงสี่คนเนี่ย หน้าต๋ามันก็งามตวยนะ เออ เข้าท่าเหมือนกั๋นนะ แม่ญิงคนตี้นึ่งเป๋นคนเจ้าชู้ เอาเป๋นเมียดีกว่า มันหน้าต๋าดีตวยอะ เอาเป๋นคุณนายโจ๋รดีกว่า เอาเป๋นคุณนายโจ๋ร ก็เอาไปเป๋นเมียเลย เอาเป๋นเมีย คนตี้สอง ชอบขี้ลัก ก็หื้อมันมาเฝ้าของอะ ถ้ามันเฝ้าของนะ หื้อมันรับผิดชอบของตี้ปล้นมาน่ะ ว่าเป๋นหยังมันปล้นมา มันก็บ่ลักก้า มันมีหน้าตี้อะเนาะ มันมีหน้าตี้จะฮักษาของเนี่ย เออ คนตี้สาม มันกิ๋นจุ หื้อมันไปอยู่ห้องครัว เนี่ย กิ๋นเนี่ย มันกิ๋นหยังก็แล้วแต่มัน มันจะกิ๋นทุเรียนก็แล้วแต่ มันจะกิ๋นมะม่วงก็แล้วแต่มันน่ะ เต๋มตี้ เอ คนตี้สี่นี่ บ่ฮู้จะเอาไปอยู่แผนกไหน เออ มันสนส่อคนอื่น ยังบ่ฮู้อะ ทีนี้เมื่อมันมาอยู่ตี้กับโจ๋รนี่นะ แม่ญิงคนตี้สี่นี่นะ มันก็มายุแหย่ยุยง หื้อผิดเถียงกั๋นนะ กับพวกโจ๋รน่ะ อยู่ตวยกั๋นจะเดีย ผิดเถียงกั๋น เป๋นเรื่องเป๋นราวกั๋นนะ เพราะแม่ญิงคนเนี้ย ไปยุแหย่หื้อแตกกั๋น ถ้าไปยุแหย่ตุ๊เจ้าบ่ได้นะ มันเป๋นสังฆเภท อนันตริยกรรมนะ เออ อนันตริยกรรม เปิ้นว่ามันมีตุ๊เจ้าวัดเหนือกับวัดใต้ ตุ๊เจ้าวัดใต้นี่ วัดใต้ถือคติอย่างนึ่ง ผมบ่ผิดนะ ผมบ่ผิด อย่างสมมุติตุ๊เจ้าต๋นนึ่ง สมัยเก่าเปิ้นใจ๊กระโถนเนาะ ใจ๊กระโถน เอากระโถนวางไว้อะ ตุ๊เจ้าต๋นนึ่งก็ไปคล้องใส่กระโถนนะ ไปคล้องใส่กระโถน ตุ๊เจ้าต๋นตี้เอากระโถนไว้น่ะ ก็บอกว่า ท่าน ผมเอากระโถนไว้อะ ท่านจะได้บ่ผ่อ ท่านจะได้บ่ผ่อกระโถน ท่านนี่ซุ่มซ่ามเนี่ยนะ แล้วก็ต๋นตี้คล้องกระโถนว่า ท่านยังบ่เอากระโถนไว้เป๋นตี้เป๋นตางน่ะ ถ้าท่านเอาไว้เป๋นตี้เป๋นตาง ผมก็คงจะบ่คล้องก้า เนี่ย เขาเรียกว่าตุ๊เจ้าวัดใต้ถือคติว่าผมบ่ผิด ท่านผิด นะ ถ้ากรณีเดียวกั๋นก็คือตุ๊เจ้าวัดเหนือ ตุ๊เจ้าวัดเหนือ ถ้าเรื่องเกิดขึ้นเรื่องกระโถนนี่นะ ตุ๊เจ้าวัดเหนือถือคติว่าผมผิดเองครับ นะ เช่น ตุ๊เจ้าต๋นตี้มาคล้องน่ะ คล้องกระโถนน่ะ โอ้ ผมขอโต้ษท่านตวยเน่อ ผมบ่ผ่อกระโถน ผมบ่มีสติอยู่กับตั๋ว ผมถึงมาคล้องกระโถนน่ะ เออ ผมผิดครับ แน่ และต๋นตี้เอากระโถนไว้น่ะ บอกว่า โอ้ ถ้าผมเอากระโถนไว้เป๋นตี้เป๋นตางน่ะ ท่านคงจะบ่มาคล้องน่ะ ฉะนั้นวัดเหนือถึงมีความสมานสามัคคี ตุ๊เจ้าอยู่กั๋นได้นะ แม่ญิงคนนี้ยุแหย่หื้อ ในตี้สุดโจ๋รก็บ่สามัคคีกั๋นนะ ปล้นก็บ่ประสบความสำเร็จ เพราะแม่ญิงนี่ไปยุแหย่หื้อผิดเถียงกั๋น ในตี้สุดหัวหน้าโจ๋รก็มาพิจารณาว่า เออ เอาละ แม่ญิงคนนี้อยู่ต่อไปก็บ่ไหวอะ เอาไปป่อยเกาะดีกว่า เอาไปป่อยเกาะ อยู่คนเดียวมันนะ เพราะว่ามันขืนอยู่ไปมันก็บ่มีประโยชน์นะ มันทำหื้อหน้าต๋าดีแต๊ แต่มันชอบยุแหย่ อันเฮาก็เป๋นโจ๋รบ่ได้อะนะ เนาะ ลูกน้องก็บ่มีอะ ลูกน้องก็ผิดเถียงกั๋น เอาไปป่อยในเกาะ ทีนี้มีนกอินทรี นกละก่อนมันถ้าจะตั๋วใหญ่พ่อง นกตั๋วใหญ่ แล้วก็ก๋ำลังมันนักเนาะ ก๋ำลังมันนัก มาตึงตั๋วผู้ตั๋วแม่เนี่ย ผัวเมียกั๋นเนี่ย ผัวเมียกั๋นนะ แล้วก็นกน่ะ มันอู้กับคนได้ อู้กับคนได้ว่า เออ อี่น้องมาอยู่อย่างนี้นี่ โอ้ บ่ใจ้อะ เจ้าเนี่ยเป๋นลูกเศรษฐีเน่อ เจ้านี่ พอดีเจ้านี่เป๋นคนนิสัยตี้ชอบอู้ยุแย่คนอื่น ผิดเถียงกั๋น เดี๋ยวนี้เจ้าจะใค่ไปอยู่ตี้มันมีอาหารก๋านกิ๋นเนี่ย อย่างต่างๆ สมบูรณ์น่ะ นกมันก็บอก เออ บ่เป๋นหยัง เดี๋ยวจะจ้วยเหลือเน่อ เนี่ย นกมันก็ มันมีไม้เนาะ มันมีไม้อะ แล้วนกตั๋วผู้ตั๋วแม่เนี่ย มันก็จับคนละฟากเนาะ แล้วก็หื้ออี่น้องเนี่ยอยู่ตรงก๋างนะ อยู่ตรงก๋าง แล้วก็บินไปนะ บินไป เปื้อจะไปสู่ตี้อุดมสมบูรณ์เนาะ ตี้อุดมสมบูรณ์ แล้วก็นกนั่น แล้วทีนี้มันเป๋นนิสัยเก่ามันน่ะ มันชอบยุแย่ มันไปเป่าหูอู้อย่างมันฮั้ว ลองป้องแป้งไปหานกตั๋วผู้ แล้วก็มาอู้ตั๋วแม่ ว่า เออ ฮู้ก่อเนี่ย แฟนตั๋วเก่าน่ะนอกใจ๋นะ มันมาจีบว่ะ เหรอ ขนาดเฮาเป๋นคนนะ มันยังมาจีบอย่างอั้นอย่างอี้วะ โอ้ นกตั๋วแม่ก็ไปเข้าใจ๋อะ เข้าใจ๋ว่า นึกว่าอย่างอั้นนะกะ แต่จริงมันจะมีอย่างอั้นดอก แต่มันสร้างเรื่องขึ้นมานะ เนี่ย ไปตี้ไหนวุ่นวายตี้หั้นน่ะ มันสร้างเรื่องขึ้นมาบ่ได้ นกตั๋วแม่ว่า เออ เสียท้องเต้าหัวบ่เต้ากับเสียผัวหื้อใผ อย่างอี้นะ กำโบร่ำโบราณเปิ้นนะ นกตั๋วแม่ก็โคตรกะ อ้าปากกะ อ้าปากกะ ลงหลุมอะกะ ลอยลงหลุมอะ ตกลงน้ำกะ ต๋ายเลยกะ แม่ญิงคนนี้นะ ต๋ายไปก็ โอ้โห ไปลอยกะ ลอยอยู่ต๋ามน้ำ ต๋ายไปแล้วนะ แล้วก็มันมีวัดวัดนึ่งเฮ้ย วัดวัดนึ่ง วัดนั้นมันก็เป๋น อาจจะเป๋นวัดป่าเนาะ อาจจะเป๋นวัดป่า มันฮิมน้ำหน่อย มีป่าไม้มีหยัง ก็ไปหันอะหยังลอยมา ม่องล่อง ม่องล่อง อะหยังกั๋นแน่นี่ โอ้โห เป๋นว่าศพ เป๋นศพแม่ญิง เอ เจ้าอาวาสก็มาประชุมปรึกษาหารือกับพระลูกวัดว่า เฮาจะเยียะอย่างใดดีนะ เฮาปะศพนี่ก็บ่มีใบมีหยังสักอย่างอะ ถ้าเฮาจะป่อยมันลอยล่องไป เฮาก็ใจ๋ดำไปหน่อยเนาะ เฮาก็อยากจะเอามาเผา เอามาหยัง อุทิศส่วนบุญส่วนกุศลไปหามันเนี่ย เฮาบ่ฮู้ เป๋นศพบ่มีญาตินะ อู้ง่ายๆ นะ ศพบ่มีญาติ ในตี้สุดก็ปรึกษาหารือกั๋น ก็เอาศพมาเผาเนาะ มาเผา อุทิศส่วนบุญส่วนกุศลไปหาแม่ญิงคนนี้ แล้วทีนี้ ตุ๊เจ้าก็มาปรึกษาหารือกั๋นว่า หลังจากเผาแล้วเนาะ มันก็มีหัวกะโหลกละ หัวกะโหลกของแม่ญิงคนเนี้ย นึกในใจ๋ว่า เอ๊ะ แม่ญิงคนนี้เฮาก็บ่ฮู้ต้นฮู้ป๋ายมันเนาะ ในฐานะว่าเฮาเผาอย่างเรียบร้อยแล้ว ก็อยากจะหื้อเอาร่างของแม่ญิงคนเนี้ยเป๋นประโยชน์ ทีนี้เอาหัวกะโหลกเนี่ย เยียะอย่างใดดี เออ เอาหัวกะโหลกมาเป๋นกระถางธูปดีกว่า หัวกะโหลกมาเป๋นกระถางธูป มันแปลกมาก แม่ญิงคนเนี้ย ขนาดต๋ายแล้วนะ มันยังพ่นพิษอยู่นะ ลองกึ๊ดผ่อเต๊อะ ขนาดมันต๋ายไปแล้วเนาะ ยังพ่นพิษอยู่อะ ตุ๊เจ้าสวดบ่เข้ากั๋น กู้เตื้อเนี่ย ปะโต้ ตุ๊เจ้าสวด ตุ๊เจ้าต๋นนี้ สมมุติว่า โยโส ภะคะวา อะระหัง สัมมาสัมพุทโธ เนี่ย ตุ๊เจ้าก็ว่ากั๋นว่า โยโส ภะคะวา ว่าพร้อมกั๋น เอาว่า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ว่าพร้อมกั๋น อิติปิโส ภะคะวา อะระหัง สัมมา ก็ว่าพร้อมกั๋นนะ สวากขาโต สุปฏิปันโน เนี่ย ว่าพร้อมกั๋นหมด บ่มีปัญหาเรื่องสวดมนต์เนี่ย เรื่องสวดมนต์เนี่ย มันมีตุ๊เจ้าตี้อื่นนะ นอกเรื่องไปหน่อยเนาะ เวลาเปิ้นสวดเป๋นตุ๊เจ้าบทแก่ละ เปิ้นว่า กุศลาธัมมา อกุศลาธัมมา มันว่าถั่วงาเนาะ ได้ก่าถั่วงา เจ้าบางต๋นแจ้งอันนี้นะ มุบมิบปาก แต่บ่ได้ บ่ได้สวดเหมือนเปิ้น มุบมิบปากเอาก็มีนะ มัน เปิ้นว่า กุศลาธัมมา มันก็ท่วงหา ท่วงหา แต่ตุ๊เจ้าต๋นอื่นเปิ้นก็เลยนัดกั๋นกะ นัดกั๋นหื้อพร้อมกั๋นหยุดต๋อนนั้นน่ะ หยุดต๋อนนั้นน่ะ เลยได้ยินเสียงกับตุ๊เจ้าตั๋วนี้ท่วงหา เขาเลยหื้อฉายาว่าตุ๊เจ้าท่วงหา เจ้าท่วงหา ตุ๊เจ้าสวดบ่เข้ากั๋น ต๋นนึ่งว่านะโมตัสสะ ต๋นนึ่งว่าอิติปิโส ต๋นนึ่งว่าสวากขาโต สุปฏิปันโน โอ้ ตุ๊เจ้าอะหยังมานึกในใจ๋ว่า เอ๊ะ มันแปลกเหมือนกั๋นนะ ตุ๊เจ้าหลอกก่อนเปิ้นก็สวดพร้อมกั๋นจัดดีอะ แล้วตั้งแต่เอาหัวกะโหลกของแม่ญิงคนเนี่ย มาเป๋นกระถางธูปอะ ทำไมสวดบ่เข้ากั๋นนะ ก็เลย เนี่ยอย่างใดอะ เออ มันเพราะเหตุนี้แหละ เพราะเหตุตี้หัวกะโหลกตี้เป๋นกระถางธูปของแม่ญิงคนเนี่ย ก็เลยเอาไปไหว้พระเจ้า เอาไปไหว้พระเจ้า ตั้งแต่หั้นมาวัดนั้นสวดเข้ากั๋นอย่างเดิมอะ ตี้สวดบ่เข้ากั๋นก็เพราะว่าหัวกะโหลกของแม่ญิงคนนี้กะ ตี้ยุแย่น่ะ บางคนมันเป๋นนิสัยนะ ยุแย่หื้อคนอื่นผิดเถียงกั๋น มันเป๋นบาปเหมือนกั๋นนะ ว่าเป๋นบาปทำหื้อเปิ้นแตกกั๋น ยิ่งยุยงหื้อตุ๊เจ้าผิดเถียงกั๋น ยิ่งไปใหญ่นะ ยิ่งเป๋นกรรมหนักเลยอะ ยิ่งเป๋นกรรมหนัก ฉะนั้นเฮาก็บ่ควรจะไปยุแย่เนาะ เพราะว่ากำปากของคนนี่สำคัญนะ สมมุติว่าเปิ้นขึ้นบ้านใหม่น่ะ เปิ้นสมัยเก่าเปิ้นจะมัดดีไว้นะ มัดดีไว้อะ ถ้าว่าคนไหนไปหัวไปจนใส่อะหยังนะ ดี ดี มันก็เป๋น เขาเรียกว่ากำปากของคนเป๋นมงคลน่ะ เป๋นมงคลอย่างนึ่ง อยู่ตี้กำปากของคน บ่หันเปิ้นเอาสั่ว สั่วตี้มัน เปิ้นอันนั้นนะ ตี้เปิ้นมาตี๋นะ ไอ้ เปิ้นเอามัดไว้เหรอ ถ้ามัดไว้ปุ๊บ หัวไปจนสั่ว สั่ว สั่วบ่ดีนะ เปิ้นมัดไว้ เปิ้นมัดดีไว้ เปิ้นมัดดีไว้ ทีนี้เอาไปไหว้ป่าจ๊าเนี่ย มันจะมีพวกพวกนึ่ง เขาเรียกว่าพวก สรท เข้าใจ๋อะ พวก สรท พวก สรท คือพวกสุราเถื่อน พวกสุราเถื่อนเนี่ย มันจะเยียะตี้บ้านมันก็เยียะ มันจะไปเยียะป่าจ๊า เพราะกั๋วตำรวจนะ กั๋วตำรวจจับนะ มันผิดกฎหมายอย่างอันเนี้ย ทีนี้มันก็ต้องมีก๋านนี่เนาะ ใจ๊อะหยังเขาเรียกว่า ใจ๊ความละเอียดเนาะ ในก๋านจะต้องใจ๊ไฟด้วยนะ ใจ๊ไฟ เพื่อจะหื้อ เขาเรียกว่าต้มเหล้าน่ะ ต้มเหล้า มีแป้งข้าวหมากอย่างต่างๆ เนี่ย เอามาผสมหลายอย่าง แต่ตุ๊เจ้าครูบาก็บ่เข้าใจ๋เหมือนกั๋นนะ เพราะบ่เกยเยียะ เพราะบ่เกยเยียะ พวก สรท นี่ ทีนี้มันจะเอาหมากหินนะ หมากหินมา มันมีสองก้อนนะ ตั้งแหมก้อน มันมืดอะ มันก็ไปเปียเอาหัวกะโหลกของแม่ญิงคนเนี้ยน่ะ มาแป๋งก้นเส้าอะ นั่นน่ะ เอามาตั้ง ไอ้ ทีหลังมาคนกิ๋นเหล้าก็เลยอู้บ่ม่วนน่ะ บางคนอู้จะเดี้ย ก๋ายเป๋นอู้ยวน เป๋นนักเลงพ่อง เป๋นหยัง โอ้โห เป๋นสะปะสะเปดอะ บางคนเดินอยู่ดีๆ ต๋าลาย เดินเซไปเซมาน่ะ บางผู้บางคนอยู่กับลูกกับเมียจะเดี้ย เอาเรื่องเอานั่น โต้ษเมียว่าไปมีจู้กับคนอื่นอย่างอั้นอย่างอี้เนี่ย มีโทรทัศน์ก็บุบโทรทัศน์พ่อง ตู้เย็นบุบตู้เย็นน่ะ เนี่ย เพราะมาจากเนี่ยกะ มาจากอี่น้องคนเนี้ยกะ ขนาดหัวกะโหลกมันนะ มันยังก๋ายเป๋นอันนี้ไป นี่ก็คือเรื่องของแม่ญิงเนาะ สี่คน ฉะนั้น เฮาเป๋นชาวพุทธ เฮาถือว่าเป๋นโจคดีตี้สุด ตี้เฮาได้เป๋นชาวพุทธ และอยู่ในประเทศไทยของเฮา เฮาได้ฮับกำสอนของพระพุทธศาสนามาเป๋นพันๆ ปี๋ พระสงฆ์องค์ข้าเจ้านี่ก็ได้ศึกษาร่ำเรียน แล้วก็เอากำสั่งสอนเหล่านั้นมาโปรดญาติโยมได้ฟังกั๋น นับว่าเป๋นนาบุญนากุศลอันยิ่งใหญ่ของญาติโยมเนาะ พระสงฆ์ตี้เปิ้นออกรายก๋านส่วนมากเปิ้นก็ อู้ง่ายๆ ว่า ออกด้วยจิตใจ๋ตี้บริสุทธิ์ เพราะว่าเอาธรรมะธรรมโมหื้อญาติโยมได้ฟังกั๋น ไปต๋ามคลื่นนะ ของสถานีวิทยุต่างๆ สถานีวิทยุต่างๆ ก็มีน้ำจิตน้ำใจ๋ เสียสละตี้ตั๋วเองแทนตี้จะได้โฆษณาสินค้าต่างๆ หื้อแก่ท่านผู้ฟัง แต่ก็เอาเวลานั้นมาเพื่อประโยชน์สังคม หื้อคนทั้งหลายได้ฮับธรรมะ นี่เรียกว่า สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านหื้อธรรมย่อมชนะก๋านหื้อทั้งปวง ก๋านหื้อธรรมย่อมชนะก๋านทั้งปวง ฉะนั้นก๋านฟังธรรมเนี่ย เคล็ดลับอย่างนึ่งก็คือ หื้อเฮาตั้งใจ๋ เฮาจะไปเอาอนาคตตี้ยังบ่มีเหลือน่ะ ตั้งไว้ เฮาเอาปัจจุบันคือ ทำจิตใจ๋หื้อสว่าง สงบ และสะอาด ทำจิตใจ๋หื้อเป๋นก๋าง ฟังไป อานิสงส์มันก็ย่อมจะเกิดกับท่านผู้ฟัง เวลาเปิ้นอู้เรื่องอะหยัง เฮาก็จะได้เอาสิ่งเหล่านั้นไว้กับตั๋วกับต๋นของเฮาเนาะ หรือว่าอาจจะไปเล่าหื้อลูกหื้อหลานฟัง เขาจะได้แค่ไหนอย่างใด เฮาก็บ่ต้องไปตั้งเป้าหื้อมันสูงนัก เฮาก็ตั้งเป้าไว้อันน่ะ เออ อย่างน้อยตี้สุดก๋านแสดงตั๋วเอง หื้อแก่ลูกหลานได้เป๋นตั๋วอย่างว่า เออ สมัยละเก๊าอะ ป้อหลวงแม่หลวง โอ้ เปิ้นก็ไปทำบุญทำกุศล ตี้วัดตี้วาบ่เกยขาด ก๋านอู้ก๋านจ๋าหยังเปิ้นก็อู้ในสิ่งตี้ดีตี้งาม สิ่งตี้เป๋นประโยชน์แก่ลูกหลาน ลูกหลานเหล่านั้นก็จะจารึกไว้ในหัวใจ๋ตลอดไป ฉะนั้นญาติโยมตี้ได้ฟังก๋านออกอากาศครั้งนี้ ก๋านทำความดีเฮา เฮาก็บ่ต้องไปท้อใจ๋ คนใดทำความชั่วก็เป๋นเรื่องของคนอื่นไป แต่ความดีถ้าเป๋นเงินน่ะ เฮาเก็บไว้เอาคนเดียว จะไปฝากหื้อคนอื่น เฮานึกในใจ๋ว่าสิ่งนี้เป๋นสิ่งตี้ดี เฮาก็เก็บไว้เอง เฮาจะเอาไปจ่ายหยังก็ได้ถ้าเป๋นเงิน แต่ถ้าเฮาฝากฝังไว้กับคนอื่นน่ะ ความผิดหวังมันจะมีเถิงหลายเปอร์เซ็นต์ อย่างกับเฮาเงินฝากไว้คนอื่น เขาอาจจะเอาหื้อเฮาหรือบ่หื้อเฮาก็ได้ ฉะนั้น บางผู้บางคน เฮาทำดีขนาด เขายังบ่มาชมเชยเฮา ก็เฮาก็ชมเชยตั๋วเก่ากั๋นเนาะ เฮาชมเชยตั๋วเก่านี่มันดีตี้สุดละ อันนี้เป๋นสิ่งตี้ดี และเฮาก็พิสูจน์มาว่า วันเวลาตี้ผ่านไปน่ะ จิตใจ๋เฮาเป๋นอย่างใดพ่อง เฮามีความโลภ ความโกรธ ความหลงนักก่อ แต่ถ้ามันน้อยลง แสดงว่าเป๋นกำไรของเฮา ฉะนั้นในโอกาสนี้ยังมีเวลาประมาณสัก 20 นาทีเนาะ จะเถิง 5 นาฬิกา ก็ต้องขอโต้ษตวยในวันนี้เรื่องเทคนิคเกี่ยวกับอินเทอร์เน็ตของท่านพระครูอาจจะ อันนี้มันบ่เสถียรนะ มันบ่เสถียร เปิ้นก็เสียสละนะ แก้ไขปัญหาเหล่านี้ แต่ก็ได้ออกอากาศนะ อาจจะเคลื่อนไปสัก 10 นาทีอย่างต่างๆ นี่ก็ ในต๋อนนี้ก็ได้เปิดโอกาสหื้อญาติโยมเนาะ ตี้ฟังรายก๋านนะ ตี้ฟังรายก๋านตั้งแต่ตี 3 ตี 5 นี่ ได้โทรศัพท์เนาะ โทรศัพท์มาว่าผลก๋านฟังเป๋นอย่างใดพ่อง หนแล้วตี้ครูบาได้อันนี้ว่า โอ้ ตางปู๊นอย่างใดเงียบ แต่ท่านพระครูอภิวัตรเปิ้นว่าสถานีเปิ้น ห้วยตงสักเปิ้น มีปัญหานะ ก็เลยบ่มีตังปุ้นโทรมา อันนี้ก็เกี่ยวกับอิเล็กทรอนิกส์เนาะ เฮาเปิ้งคนอื่นนะ มันอาจจะชำรุดทรุดโทรมเป๋นเรื่องธรรมดา เนี่ยเปิดโอกาสหื้อญาติโยมเนาะ ได้มาโทรศัพท์มาว่าอยู่ตี้ไหน โทรศัพท์ก็มี 093 697 6606 จะทวนแหมกำเนาะ 093 697 6606 เน่อ อันนี้ก็เปิดโอกาสหื้อท่านผู้ฟังว่า เออ ฟังแล้วเป๋นยังไงพ่อง อยู่ตี้สถานีอะหยังเนาะ 093 697 6606 เนาะ ในนามครูบาสงวน สุภภาโส แห่งพระธาตุม่อนเวียง อำเภอเมืองปาน จังหวัดลำปางเนาะ ออกอากาศตั้งแต่ตี 3 มาเถิงตี 5 นะ มาเถิงตี 5 เอาละ เปิดโอกาสหื้อญาติโยมได้โทรศัพท์มาตังว่าผลก๋านฮับฟังเป๋นจะใดพ่อง มาจากตี้ไหนนะ มาจากตี้ไหน บางผู้บางท่านก็อาจจะ ต๋อนนี้ก็ยังว่างอยู่เนาะ ยังว่างตี้ยังบ่มีใผจากตี้ไหนโทรมาเตื้อ โทรมาเตื้อ ก็เปิดโอกาสหื้อท่านผู้ฟังตี้ฟังทั่วภาคเหนือเนาะ ผ่านตางอากาศ ได้ฮับ อันนี้ใก้สุดนะ แม่คำนวณเนี่ยละ จำได้ เป๋นจะใดพ่องแม่คำนวณ เจ้า ผลก๋านฮับฟัง วันนี้ม่วน เข้าท่าขนาด เข้าท่ากะ ได้กำฮู้นักเจ้า เออ ดีแล้วเนาะ อนุโมทนาเน่อ เจ้า ดีมีสุขเน่อ วันนี้ตุ๊ลุงบ่ได้ทำวัตรเจ๊ากะ ฮะ วันนี้ตุ๊ลุงทำวัตรเจ๊ากะ บ่ได้ทำกำ เพราะว่า เพราะมันเลทนะ มันเลทสถานี คงงวดหน้าคงจะเยียะเนาะ มันเกี่ยวกับอิเล็กทรอนิกส์เนาะ เออ อนุโมทนาเน่อ เอาละ อยู่ดีมีสุขเน่อ เอา สายต่อไปเน่อ มาจากไหนเนาะ เออ เจริญ บ้านโฮ่งลำปูนเนาะ วัดห้วยตองสัก ได้ยินชัดเจนเด้อเจ้าท่านครูบาเจ้า เออ ดีแล้วเนาะ หนแล้ว หนแล้วบ่า หนแล้วสถานีเปิ้นบ่ดีเนาะ เจ้า หนก่อนท่านดีสุดได้โดยท่านครูบา เออ ดีละ เออ เดี๋ยว ก่ำลังฮ่ำหาอยู่ ว่า เออ ห้วยตองสักเปิ้น เป๋นจะใดพ่อง ฟังแล้วเป๋นจะใดพ่อง สอนใจ๋นักๆ ไปเลย สังคอยมันก็ตึงบ่ดีตลอด เออ ใจ้ ใจ้ มันเป๋นนิสัยเนาะ เออ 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 เจริญพรเน่อ เออ อยู่ดีมีสุขเน่อ สายต่อไปเนาะ เออ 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 เจริญพรเน่อ เออ เออ เจริญพรเน่อแม่เน่อ อ้าว สายต่อไป อ้าว มาจากไหนเนาะ โหล มาจากไหน อะ หยังเหรอ ใผเหรอ อ๋อ หนองโลมเปิ้นเกยโทรมางวดแล้วนะเนาะ ดีแล้วเนาะ เสียงชัดดีก่อ ดีแล้วเนาะ เออ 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 อนุโมทนาเน่อ ตี้ได้ฟังรายก๋านเนาะ ลูกเจ้าเนาะ ตี้สามอะเนาะ เออ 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 เจริญพรเน่อ เออ เจริญพรเน่อ วางสายเน่อ อ้าว วางสายเน่อ สายต่อไปมาจากไหนเนาะ อ้าว สายต่อไปมาจากไหนอะ ไหนอะ สันปูเลยด่ะ อ๋อ ชัดเจนดีเนาะ อนุโมทนาสาธุเนาะ นี่มาจากสันปูเลย เจียงใหม่เนาะ เออ เจริญพรเน่อ ต่อไปสายต่อไปเนาะ อยู่ดีมีสุขเน่อ อ้าว มาจากไหนเนาะ โอ้ อันนี้ชัดดีเนาะ บ้านดอนนะ อำเภอหยัง โอ้ อำเภอป่าซางวะเนาะ ชัดเจนดีแต๊ อ๋อ อ๋อ ดี ดี ดีละเนาะ อนุโมทนาสาธุเน่อ เออ ดี เออ ฟัง ออกก๋ำลังพ่องเน่อ ยายเน่อ ออกก๋ำลังพ่องเน่อ ยืดเส้นยืดสายพ่องเน่อ เคลื่อนไหวพ่องเนาะ ถ้านั่งนักมันจะกิ๋นหัวเข่านะ เออ เจริญพรเน่อ เออ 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 สายต่อไปเน่อ อ้าว ใผจะโทรมาก็ได้เน่อ 0936796606 อ้าว เอาละ มีปัญหาอะไร อ้าว สายต่อไปเนาะ 0936976606 สายเมื่อกี้มันแว๊บไปน่ะ มันเกี่ยวกับคลื่นก็ได้เนาะ มันเกี่ยวกับคลื่นต่างๆ นี่ อย่างใดก็โทรมาเน่อ โทรเช็คมาพอ 0936 เอาละ มาละ มาจากไหนเนาะ กราบนมัสการเจ้าครูบา โอ้ เจริญพรเน่อ เจ้า มาจากบ้านหนองหวยเจ้า หนองหอย หนองไหว หนองไหว อ๋อ หนองไหวตี้เปิ้นเกยโทรมาแล้วเนาะ เออ เจ้า หนแล้วตี้ไหวไปไหวมานะ บ้านหนองไหวอะ หนองไหว ฟัง ฟังเป๋น เจนดีเจ้า ฟังเป๋นจะไดพ่อง ชัดเจนดีนะ เจ้า ชัดเจนดี เข้าใจ๋ง่ายเจ้า ฟัง ฟัง เข้าใจ๋ง่าย มันก็ว่าไปต๋ามสไตล์ใผสไตล์มันน่ะเนาะ เออ เจ้า สไตล์ใผ มันเป๋นก๋ำไรของผู้ฟังเนาะ เจ้า ก๋ำไรผู้ฟัง เออ มันก็ แต่ละรูปเปิ้นก็เก่งคนละอย่างเนาะ เก่งคนละอย่าง แต่ก๋ำไรคือท่านผู้ฟังเนาะ เออ อนุโมทนาเน่อ เจ้า บ้านหนองไหว เออ เออ เจริญพรเน่อ สายต่อไปเน่อ วางสายเน่อ สายต่อไป ยังมีโอกาสอยู่เน่อ เปิ้นน่ะ ตั้ง 10 นาทีน่ะ ตี้จะได้โทรมาเนาะ โทรมาเป๋นแบบสมัยใหม่อะ สมัยใหม่ ใช้โทรศัพท์มันเป๋นประโยชน์ อ้าว มาจากไหนเนาะ 887 เจ้า ไหว้สาเจ้า ท่านพระครู แม่ฟังอยู่ จากลำปาง บ้านไร่ บ้านน้อย น้อย เจ้า บ่ใจ้เป๋นพระครูเน่อ บ่ต้องฮ้องพระครูเน่อ ฮ้องครูบาเอาละ โอ้ เจ้า พระครูนี่เปิ้นแต่งตั้งปู้นนะ จากพระเจ้าอยู่หัวนะ ฮ้อง เจ้า ได้ฟังอยู่เน่อ แล้วอยู่บ้านไหน อยู่บ้านไร่นาน้อยเจ้า ไร่นาน้อย อำเภอเมืองเนาะ เจ้า อำเภอเมือง จังหวัด ฟังสถานีของวัดบรรพตนั่นกา เจ้า วัดบรรพต ชัดเจน อ๋อ อ๋อ ชัดดีเนาะ เดี๋ยวนี้เปิ้นมีสถานีเนาะ มาตรฐานนะเนาะ เออ มาตรฐานละ เจ้า อนุโมทนาด้วยเน่อ ตี้ได้ฟัง เจ้า เออ เจ้า เนี่ย เจริญพรเน่อ เจ้า เออ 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 สายต่อไปเนาะ ยังมีโอกาสตี้จะได้โทรมาเนาะ ตี้ได้โทรมา บ่ต้องไปฮ้องพระครูเนี่ย ฮ้องได้เป๋นพระครูน่ะ เป๋นกำสามัญธรรมดาเนี่ย ถ้าออกรายก๋านเขาก็ได้บอกครูบาน่ะ ถ้าออกตางนอก จะฮ้องอย่างใดก็แล้วแต่ ฮ้องอาจ๋ารย์ก็ได้ ฮ้องตุ๊ลุงก็ได้ ยกเว้นฮ้องตุ๊ปี้เน่อ เพราะมันแก่แล้วเนาะ 70 แล้วนะ ฮ้องเป๋นกำสามัญเนาะ เป๋นกำสามัญ แต่กำของราชก๋านตี้เปิ้นแต่งตั้งน่ะ มันก็ต้องถูกต้องของเปิ้นนะ บางคนเปิ้นเป๋นเจ้าคุณ ไปฮ้องเปิ้นเป๋นพระครูก็บ่ได้นะ เพราะว่าปดหม้อข้าวต้มน่ะ เอาละ เปิดโอกาสหื้อต้านผู้ฟังได้โทรมาว่ามาจากไหนพ่องเนาะ ก็ยังมีโอกาสอยู่ 093-697-6606 เนาะ 6606 นี่เป๋นเบอร์ของครูบา ครูบาสงวน สุภาภาโส บางตี้เปิ้นออกรายก๋าน เฮาก็บ่ฮู้เปิ้นจื้ออะหยังกั๋นนะ ฟัง ฟังก่อน เอาละ เปิดโอกาสเน่อ ต้านผู้ฟังตี้ฟังรายก๋านเนาะ แปดจังหวัดภาคเหนือเนาะ แปดจังหวัดภาคเหนือ มาจากไหน ไหว้สาครูบา โทรมาจากอำเภอจอมตอง อำเภอจอมตอง เออ บ้านหยังอะ จอมตอง โอ้ แต่ก่อนครูบาเกยอยู่จอมตองเหมือนกั๋นเนาะ 541 อะ ตี้ไปอยู่พระธาตุจอมตองเหมือนกั๋นเนาะ ฟังในวัด ฮะ วัดห้วยตองสัก วัดห้วยตองสักกำแล้วกา อยู่ใก้ ประมาณ 5 กิโล เออ แล้วก่อนเกยไปบ้านต่อง บ้านต่อง บ้านอย่างนี้เหมือนก่อ เออ เออ ใก้กั๋นได้ อ๋อ ดีละ ดีละ ตางเส้นนั้นเนาะ ก็ฟัง จอมตองนี่เป๋นครั้งแรกนะตี้โทรมาหาครูบานะเนี่ย เออ เป๋นครั้งแรกอะ อยู่วัดน้ำตกไม่ เป๋นหนานป้อมกา เป๋นอยู่ อ๋อ เป๋นป้อหนานได้หลายพรรษาแล้วเนาะ เป๋นพระเจ้า ฮะ คือเป๋นแล้วก็ผู้อื่นเป๋นแดนละประเด็นนี้นะ อั้นกา เออ ดีแล้วเนาะ เออ อนุโมทนาเน่อ จอมตองเป๋นครั้งแรกนะเนี่ย เป๋นครั้ง ตี้เมืองปานนะ พระธาตุม่อนเวียงนะ อำเภอเมืองปาน ถ้ามาเพ่นนะ ถ้าบ่ตั้งใจ๋มาแต๊ๆ จะบ่เถิงเน่อ เพราะมันเป๋นบ้านตึกนะ เออ เป๋นบ้านตึก นอกจากว่าเปิ้นจะตั้งใจ๋มาแต๊ๆ ก็จะเถิงเนาะ เป๋นหยังเนาะ ปะกั๋นก๋างอากาศเนาะ ฮะ เออ นี่ก็ครั้งแรกตี้เจอกับ ตี้ว่าเปิ้นมาจากจอมตองนะ ว่า เอ๊ะ จอมตองดักปิ้งไงนะ เออ นี่เป๋นครั้งแรกนะเนี่ย ไม่มีคนโทรหรอก ผมสังเกต เออ เปิ้นก็ฟังเหมือนกั๋นเนี่ย ฟังเหมือนกั๋น แต่ว่าบางคนเปิ้นฟังเปิ้นก็บ่ได้โทร แล้วก็จอมตองนี่เปิ้นฟังสถานีหยัง อ๋อ ห้วยตองสักนี่เปิ้นอยู่จอมตองนะ ครับ ครับ ไม่ไกลจอมตอง เออ แล้วก่อนนึกว่า นึกในใจ๋ว่าเปิ้นอยู่ป่าซาง อยู่หยังสักอย่าง บ่ใจ้แต๊ เปิ้นอยู่จอมตองนี่แต๊ ครับ มันเป๋นจอมตองนี่ มันเป๋นจอมตองเนี่ย แต่อำเภอจอมตองนี่มันก็ ข่วงเปา มันก็โขดติดกั๋น อ๋อ เนี่ยเป๋น ถ้าหากว่าคนอันบ่โทรมา เฮาบ่ฮู้นะเนี่ย บ่ฮู้ว่าห้วยตองสักนี่เปิ้นอยู่จอมตองอะ เปิ้นอยู่ตาง เปิ้นฮู้ เปิ้นอยู่ไป เยื้องไปตางปู๊นหน่อย เปิ้น อ๋อ ใก้ๆ อ๋อ ดีละ ดีละ เป๋นความฮู้ใหม่เนาะ ครับ 4 กิโลนะครับ เจริญพรเน่อ อยู่ดีมีสุขเน่อ วันหน้าฟังแหมเนาะ เอาละเนาะ สายต่อไปเน่อ เอา สายต่อไปมาจากไหน มาจากไหน โอ้ มันได้สิ เกยโทรมาแล้วเนาะ บ่เกยน่ะ อ๋อ วันไหร่ศิลาทองเกยมี ถ้าจะมีคนฟังนักเนาะ เปิ้นเกยโทรมาเหมือนกั๋นเนาะ แต่เป๋นคนอื่นเนาะ อาจจะโทรมาวันไหร่ศิลาทองเนาะ อำเภอเมืองปานเนาะ ฟังสถานีหยังอ้อ อ๋อ บ้านโพธิ์สถิตเนาะ เดี๋ยวเปิ้นตั้งสถานีแล้วเนาะ อยู่ต่างฟังเนาะ อย่างว่าต้องลุกเจ๊าหน่อยเน่อ ตี 3 เถิงตี 5 นะ ตี 3 ตี 5 วัน พระธาตุม่อนเวียงนะ พระธาตุม่อนเวียง อำเภอเมืองปาน จังหวัดลำปาง มันเป๋นบ้านเก่าต้านมหาชาตินั่นแหละ ต้านมหาชาติเปิ้นเกยอยู่เนี่ย เป๋นปู่จ๋ารย์ของตี้นี่มาก่อนนะ บ้านตงปงนี่นะ เอาละนะ เจริญพรเน่อ เจริญพร อยู่ดีมีสุขเน่อ เอา วางสายเน่อ เอาละ อันนี้มาสักแหมสักสายเนาะ จะได้ปิดเลย เวลาจะเถิงละ ในก๋านบ่าเดี่ยวใก้ 5 โมงละ สักสายเนาะ สักสายตี้โทรมาเนาะ เออ สายสุดท้ายเนาะ เออ เป๋นสายสุดท้ายของก๋านออกอากาศในวันนี้ อาจจะผิดพลาดหน่อย เออ มันเป๋นหยังเนาะ ก็ได้ฟังกั๋นแล้วกั๋นเนาะ ฟังสายสุดท้ายตี้จะโทรมาเนาะ เอาละ มาจากไหนเนาะ เดี๋ยวเน่อ มาจากไหน มาจากบ้านหนองนา ตำบลพระบาทเจ้า พระบาทไหน พระบาทในอำเภอเมืองนี่แหละ อ๋อ อยู่พระบาทเฮานี่เนาะ เออ เจ้า ดีละ เจ้า ฟังตึงวันอากาศเนาะ นิตยา ฮะ แม่นิตยา อ๋อ แม่นิต ยกเบอร์โทรถาม เออ ไป ดี ทีละตั๋ว ทีละตั๋ว ดีละ ดีละ แม่ มีความตั้งใจ๋ดีเนาะ เออ อนุโมทนาสาธุเนาะ เป๋นสายสุดท้ายเนาะ เออ เออ อังคารเน่อ ตั้งใจ๋ฟังเน่อ ตี 3 ถึงตี 5 เอาละ ต๋อนนี้ก็เป๋นสายสุดท้ายแล้วเน่อ ในรายก๋านเนาะ ธรรมะเพื่อชีวิต วันนี้ก็มาเถิงช่วงสุดท้ายเนาะ วันนี้อาจจะผิดพลาด แม่วางสายเนาะ แม่วางสายเนาะ อาจจะเป๋นตั้งแต่ตี้สุดท้ายละ ตี้เฮาจะได้รายก๋านธรรมะเพื่อชีวิต เพื่อเป๋นก๋านเผยแผ่พระพุทธศาสนา คือได้ฮับฟัง อาจจะมีปี้พ่อง มีในพ่อง นะ คล้ายๆ อย่างกล้วยเนี่ย มีทั้งใน มีทั้งเปลือก มีทั้งใน ก็ขออำนวยพรเนาะ คือต้านผู้ฟังตี้ได้ตั้งใจ๋ฟัง ฮับนะเจ้า ก็มาฟังให้ได้ฮับฟังเนาะ มาฟังธรรมรายก๋านนี้ หากว่าต้านมีความมุ่งมาดปรารถนาในมนุษย์สมบัติก็ดี สวรรค์สมบัติก็ดี นิพพานสมบัติก็ดี ก็ขอหื้อต้านจงได้ฮับในสิ่งตี้ต้านปรารถนา ปราศจาก สรรพโศก สรรพโรค สรรพภัย สรรพอันตรายทั้งหลาย ก็ขอหื้อมีความเจริญในธรรมของพุทธศาสนา อุปถัมภ์ค้ำชูพุทธศาสนาต่อไป ในรายก๋านธรรมะเพื่อชีวิตก็ขอลาต้าน ขอต้านอยู่ดีมีสุข ขอเจริญพร